여러분, 밤새 안녕하셨나요? 혹시 아침에 일어나서 정원에 나갔다가 소중하게 키우던 식물들이 얼어 죽어 있는 걸 보고 가슴이 철렁 내려앉은 적 있으신가요? 네, 제가 바로 오늘 아침에 그 끔찍한 일을 겪고 말았습니다. 갑자기 찾아온 매서운 추위 때문에 밭에 심어둔 토마토들이 전부 고개를 푹 숙이고 말았거든요. 잎사귀는 시커멓게 변해버렸고 줄기는 마치 삶은 채소처럼 흐물흐물해졌습니다. 정말 눈앞이 캄캄해지는 순간이었죠. 하지만 여러분, 여기서 영상을 끄시면 안 됩니다. 왜냐하면 오늘 영상에서는 이렇게 벼랑 끝에 몰린 텃밭을 다시 살려내는 기적 같은 이야기를 보여드릴 거니까요. 게다가 꽁꽁 언 몸과 마음을 단번에 녹여줄 아주 특별하고 감성적인 비장의 무기도 준비되어 있습니다. 혹시 시든 토마토는 무조건 뽑아버려야 한다고 생각하시나요? 오늘 그 고정관념을 완전히 깨드리겠습니다. 엄마와 이원카가 함께하는 왁자지껄한 정원 구조 작전, 그리고 보기만 해도 마음이 따뜻해지는 아날로그 감성의 장작 난로 이야기까지. 오늘 영상 끝까지 보시면 실패한 정원도 다시 보게 되는 놀라운 비밀을 알게 되실 겁니다. 과연 우리 토마토들은 무사히 살아남을 수 있을까요? 여러분의 생각은 어떠신가요? 댓글로 먼저 예상해 보시는 것도 재미있을 겁니다. 자, 그럼 지금부터 바람 잘 날 없는 우리의 텃밭으로 함께 가보시죠. 본격적인 이야기에 앞서서 우리 집 정원의 상황을 조금 설명해 드릴게요. 이곳은 도시의 소음과 뚝 떨어져 있는 조용한 시골 마을입니다. 저와 엄마, 그리고 이원카가 함께 땀 흘리며 가꾸고 있는 우리만의 작은 낙원이죠. 봄부터 흙을 일구고 씨앗을 뿌리면서 정말 하루도 빠짐없이 정성을 들였습니다. 특히 토마토는 우리 가족이 가장 기대하던 작물이었어요. 매일 아침 눈을 뜨자마자 텃밭으로 달려가 물을 주고 곁순을 따주며 자식처럼 키웠습니다. 기온이 영상 20도를 웃돌 때는 정말 하루가 다르게 쑥쑥 자라났어요. 튼튼한 지지대도 세워주고 영양분도 듬뿍 주었죠. 그런데 며칠 전부터 갑자기 일기예보가 심상치 않더라고요. 북쪽에서 차가운 공기가 내려오면서 기온이 뚝 떨어질 거라는 소식이었죠. 솔직히 말해서 저는 그 경고를 조금 가볍게 여겼습니다. 설마 아직 가을도 안 됐는데 그렇게 춥겠어 하고 안일하게 생각했던 거죠. 게다가 텃밭 농사 경험이 아주 많은 편은 아니라서 기온 변화가 식물에게 얼마나 치명적인지 100% 이해하지 못하고 있었습니다. 반면에 엄마는 달랐어요. 평생 흙을 만지며 살아오신 엄마는 며칠 전부터 하늘을 보며 혀를 끌짓 차셨죠. 날씨가 미쳤다며 단단히 대비를 해야 한다고 하셨지만 저는 그저 괜찮을 거라고만 했습니다. 그리고 오늘 아침 그 안일함의 대가를 아주 혹독하게 치르고 있는 중입니다. 자연의 힘 앞에서는 정말 겸손해져야 한다는 걸 뼈저리게 배우는 중이죠. 하지만 우리 가족은 이대로 포기할 사람들이 아닙니다. 오랜 세월 쌓아온 엄마의 연륜과 이원카의 넘치는 에너지가 합쳐지면 못 해낼 일이 없으니까요. 이제 그 치열한 복구 현장 속으로 들어가 보겠습니다. 정말 믿을 수 없는 아침이었습니다. 눈을 뜨자마자 창밖을 내다봤는데 불길한 예감이 들었죠. 서둘러 겉옷을 대충 걸치고 정원으로 나갔습니다. 차가운 공기가 얼굴을 때리는 순간 아차 싶었습니다. 그리고 제 눈앞에 펼쳐진 광경은 정말 충격 그 자체였습니다. 제가 그토록 정성스럽게 키우던 토마토들이 전부 고개를 푹 숙이고 있었거든요. 잎사귀는 마치 누군가 밤새 차가운 얼음물을 끼얹은 것처럼 시커멓게 변해 있었고 줄기는 힘없이 축 늘어져 있었습니다. 며칠 전까지만 해도 초록빛을 뽐내며 튼튼하게 자라던 녀석들이었는데 말이죠. 손으로 살짝 잎사귀를 만져보니 수분이 다 빠져나가 바스락거리며 부서질 것만 같았습니다. 마치 식물들이 저에게 너무 춥고 힘들다고 살려달라고 아우성치는 것 같아서 마음이 너무 아팠어요. 그동안 아침 저녁으로 물을 주고 벌레를 잡아주며 쏟았던 정성이 한순간에 물거품이 된 것 같아 허수습만 나왔습니다. 이대로 텃밭 농사를 완전히 포기해야 하나 싶은 절망감마저 들었으니까요.
아마 여러분 중에서도 저처럼 갑작스러운 냉해 피해를 입고 밭 한가운데서 당황하신 분들이 분명 계실 겁니다. 그럴 때 가장 먼저 드는 생각은 이걸 다 뽑아버려야 하나? 아니면 영양제를 듬뿍 줘야 하나? 일 텐데요. 하지만 전문가들의 의견은 다릅니다. 이럴 때일수록 섣부른 판단은 절대 금물이라고 하더라고요. 저 역시 예전에는 무작정 물을 많이 주면 식물이 다시 살아날 줄 알고 물을 들이부었던 적이 있었습니다. 하지만 그건 오히려 얼어붙은 뿌리를 썩게 만드는 가장 빠른 지름길이었습니다. 차가운 날씨에 엄청난 스트레스를 받은 식물에게 과도한 수분은 독이나 다름없거든요. 섣불리 건드리기보다는 상황을 정확히 파악하는 것이 우선입니다. 냉해의 원인과 식물의 상태를 객관적으로 진단해야만 올바른 처방을 내릴 수 있습니다. 그렇다면 도대체 왜 추위가 토마토에게 이렇게 치명적인 걸까요? 그 이유를 알아야 식물을 살릴 수 있습니다. 토마토는 본래 따뜻한 곳을 좋아하는 고온성 작물입니다. 기온이 15도 아래로만 떨어져도 성장을 멈추고 스트레스를 받기 시작하죠. 그런데 간밤의 기온은 무려 5도 가까이 뚝 떨어졌습니다. 식물의 세포 속에는 수분이 들어있는데 기온이 갑자기 0에 가깝게 떨어지면 이 수분이 팽창하면서 세포벽을 찢어버리게 됩니다. 전문 용어로는 동해라고 하죠. 그래서 아침에 보면 잎이 삶은 것처럼 흐물흐물해지고 까맣게 타들어간 것처럼 보이는 겁니다. 겉보기에는 물이 부족해서 시든 것 같지만 실제로는 세포 자체가 완전히 파괴되어 물을 흡수할 수 없는 상태가 된 것입니다. 여기서 많은 초보식물 집사들이 흔히 하는 착각이 하나 있습니다. 바로 잎이 축 처져 있으니까 물을 아주 흠뻑 줘야 한다고 오해하는 것이죠. 절대 안 됩니다. 이것은 텃밭 가꾸기에서 가장 위험한 미신 중 하나입니다. 지금 식물의 뿌리는 차가운 땅 속에서 기능이 절반 이하로 뚝 떨어져 있습니다. 물을 줘봤자 제대로 흡수하지도 못하고 흙 속에 고인 물이 밤에 다시 얼어붙으면서 뿌리까지 완전히 죽여버리는 치명타를 날리게 됩니다. 지금 이 녀석들에게 필요한 건 차가운 물이 아니라 따뜻한 햇살과 차가운 바람을 막아줄 든든한 방패입니다. 사람도 감기에 심하게 걸렸을 때 억지로 밥을 먹이면 체하는 것처럼 식물도 지금은 휴식과 보온이 절대적으로 필요한 시점입니다. 이 사실을 머리로는 이해했지만 막상 눈앞에 처참한 광경을 보니 어디서부터 어떻게 손을 대야 할지 정말 막막하더라고요. 그때 저 멀리서 구세주가 등장했습니다. 제가 밭 한가운데서 한숨만 푹푹 쉬고 있을 때였습니다. 현관문이 벌컥 열리더니 엄마가 위풍당당하게 걸어 나오셨습니다. 머리에는 언제나 쓰시는 꽃무늬 책모자를 푹 눌러 쓰고 손에는 녹슨 낡은 전지가위를 든 채였죠. 엄마의 표정은 저와 달리 놀랍도록 평온했습니다. 마치 이런 일은 수십 번도 더 겪어봤다는 듯한 여유마저 느껴졌어요. 엄마는 시든 토마토들을 쓱 훑어보시더니 쯧쯧 혀를 차셨습니다. 제가 울상을 지으며 이거 다 죽은 거 아니냐고 묻자 엄마는 픽 웃으시며 겉모습만 보고 섣불리 판단하지 말라고 따끔하게 일침을 놓으셨습니다. 엄마의 철학은 확고했습니다. 뿌리만 살아있으면 식물은 어떻게든 다시 싹을 틔운다는 것이었죠. 엄마는 망설임 없이 밭으로 훌쩍 들어가셨습니다. 그리고 시커멓게 죽어버린 잎사귀들을 과감하게 잘라내기 시작하셨어요. 저는 너무 많이 자르는 것 아니냐며 기겁을 했지만 엄마의 손길은 거침이 없었습니다. 사실 이 과정이 냉해 입은 식물을 살리는 핵심 비법입니다. 죽어버린 잎과 줄기를 그대로 두면 식물은 그것들을 회복시키는데 쓸데없는 에너지를 낭비하게 됩니다. 게다가 상한 조직에서 곰팡이나 병균이 번식할 확률도 아주 높아지죠. 그래서 소생 가능성이 없는 부분은 가차없이 잘라내어 식물이 건강한 줄기와 뿌리에 남은 에너지를 100% 집중할 수 있도록 도와줘야 합니다. 엄마는 마치 노련한 외과 의사처럼 썩은 부위만 정확히 골라내어 착착 잘라내셨습니다. 한참을 자르고 나니 토마토 나무는 앙상한 줄기만 남았지만 왠지 모르게 아까보다 훨씬 더 숨통이 트여 보였습니다. 오래된 전지가위에서 울려 퍼지는
경쾌한 소리가 마치 토마토에게 심폐소생술을 하는 소리처럼 들렸습니다. 엄마가 노련한 의사처럼 치료를 하고 계실 때 우리 집의 또 다른 활력소인 이원카도 가만히 있지 않았습니다. 털장갑을 끼고 두꺼운 패딩을 입은 이원카는 마치 정찰병처럼 밭 이쪽 저쪽을 바쁘게 뛰어다녔습니다. 이원카의 임무는 아주 중요했어요. 바로 추위 속에서도 기적적으로 살아남은 강한 녀석들을 찾아내는 것이었죠. 우리는 너무 상심한 나머지 전체가 다 죽었다고 생각했지만 자세히 들여다보면 희망이 남아있는 법입니다. 이원카는 쭈그리고 앉아서 식물의 맨 아랫부분 흙과 맞닿아 있는 줄기 쪽을 매의 눈으로 살폈습니다. 그리고 잠시 후 아주 신나는 목소리로 소리쳤습니다. 여기 살아있는 게 있어요 하고 말이죠. 달려가서 보니 바람을 덜 맞는 안쪽 구석에 있던 토마토 몇 포기는 위쪽 잎만 살짝 얼었을 뿐 줄기 아래쪽은 여전히 단단하고 푸른빛을 유지하고 있었습니다. 정말 가슴이 벅차오르는 순간이었습니다. 생명력이란 게 참 대단하다는 걸 다시 한번 느꼈어요. 이원카는 신이 나서 집단과 마른 나무잎을 한가득 안고 왔습니다. 살아남은 토마토들의 뿌리가 더 이상 얼지 않도록 두툼하게 이불을 덮어주기 위해서였죠. 이것을 원예 용어로는 멀칭이라고 하는데요. 차가운 기운이 흙 속으로 스며드는 것을 막아주고 흙의 온도를 일정하게 유지해주는 아주 훌륭한 방법입니다. 많은 분들이 비닐로만 멀칭을 해야 한다고 생각하시는데 이렇게 주변에서 쉽게 구할 수 있는 마른 풀이나 집단이 훌륭한 천연 보온제 역할을 합니다. 통풍도 잘 돼서 뿌리가 숨을 쉬기에도 훨씬 좋고요. 이원카의 고사리 같은 손이 집단을 덮어주는 모습을 보니 제 마음까지 따뜻하게 덮이는 기분이었습니다. 절망적이었던 텃밭에 다시 활기가 돌기 시작했습니다. 이제 본격적인 밭 살리기 대작전이 시작되었습니다. 우리 셋은 각자 맡은 구역에서 일사불란하게 움직였어요. 죽은 가지를 치는 작업과 뿌리를 보온하는 작업이 어느 정도 마무리되자 다음 단계로 돌입했습니다. 바로 바람막이를 설치하는 것이었죠. 지금 토마토들에게 가장 무서운 적은 단순히 낮은 기온뿐만이 아닙니다. 살을 에이는 듯한 차가운 칼바람이 식물의 수분을 순식간에 빼앗아가 버리거든요. 우리는 창고를 뒤져서 예전에 쓰다 남은 두꺼운 투명 비닐과 지지대를 꺼내왔습니다. 밭 주변으로 튼튼하게 지붕 없는 울타리 형태의 바람막이를 둥그렇게 치기 시작했어요. 여기서 주의할 점이 하나 있습니다. 식물을 완전히 밀폐시켜서 덮어버리면 절대 안 된다는 겁니다. 어떤 분들은 추위를 막겠다고 비닐하우스처럼 식물을 완전히 꽁꽁 싸매버리곤 하시는데요. 그렇게 하면 낮에 햇빛이 쨍하게 비칠 때 내부 온도가 급격히 올라가서 식물이 익어버리거나 환기가 되지 않아 병충해가 발생하기 십상입니다. 위쪽은 시원하게 열어두어 공기가 통하게 하고 옆에서 때리는 차가운 바람만 든든하게 막아주는 것이 핵심 포인트입니다. 바람막이를 치는 과정은 결코 쉽지 않았습니다. 바람이 쌩쌩 불어서 비닐이 펄럭이는 바람에 우리 셋이 낑낑대며 붙잡고 있어야 했죠. 이원카가 꽉 잡고 제가 말뚝을 받고 엄마가 끈으로 단단히 묶는 환상의 호흡을 자랑했습니다. 손발이 척척 맞는다는 게 바로 이런 걸 두고 하는 말이구나 싶었어요. 찬바람을 막아줄 튼튼한 방패가 완성되자 앙상하게 남은 토마토들도 왠지 안도하는 것처럼 보였습니다. 이제는 정말로 시간이 해결해 주기를 기다리는 일만 남은 셈이죠. 정성을 다했으니 분명 며칠 뒤면 연초록색의 새로운 곁순이 올라올 것이라고 굳게 믿습니다. 그렇게 정신없이 텃밭 구조 작업을 하고 나니 어느새 몸이 덜덜 떨려오기 시작했습니다. 아무리 열심히 움직여서 몸에 열을 냈다고 해도 겨울을 재촉하는 매서운 추위는 무시할 수가 없더라고요. 입김은 하얗게 뿜어져 나오고 코끝은 루돌프처럼 새빨갛게 변해버렸습니다. 손발의 감각이 점점 무뎌지는 게 느껴졌어요. 두꺼운 장갑을 끼고 있었지만 꽁꽁 언 흙을 파고 차가운 지지대를 맨손으로 잡았다 놓았다 했더니 손가락 마디마디가 쑤셔왔습니다. 이원카도 춥다며 발을 동동 구르기 시작했죠. 엄마는 전지 가위를 내려놓으시며 크게 기지개를 켜셨습니다.
이제 할 수 있는 일은 다 했으니 하늘에 맡기고 우리는 들어가서 얼어붙은 몸이나 녹이자고 하셨어요. 그 말씀이 어찌나 반갑게 들리던지 속으로 만세를 불렀습니다. 시골의 삶은 자연의 흐름에 순응해야 합니다. 날씨가 허락하지 않을 때는 억지로 고집을 피우기보다 한 발 물러서서 쉴 줄도 알아야 하죠. 차가운 밭 한가운데서 오들오들 떨다가 따뜻한 집으로 돌아가는 그 발걸음은 묘한 쾌감을 줍니다. 마치 힘든 훈련을 마치고 따뜻한 숙소로 돌아가는 기분이랄까요. 정원의 풍경을 뒤로 하고 현관문 쪽으로 걸어가는 동안 제 머릿속에는 오직 한 가지 생각뿐이었습니다. 바로 우리 집의 심장 따뜻한 주방으로 달려가는 것이었죠. 차가운 바깥 공기와 대비되는 그 아늑한 공간이 너무나도 간절했습니다. 일의 성과를 떠나서 가족이 함께 찬바람을 맞으며 땀을 흘렸다는 사실 자체가 깊은 유대감을 만들어 주었습니다. 서로의 빨개진 코를 보며 낄낄거리며 웃는 이 순간이 나중에는 아주 즐거운 추억으로 남을 거라는 확신이 들었어요. 서둘러 흙 묻은 장화의 먼지를 털어내고 드디어 따뜻한 안식처를 향해 문을 열었습니다. 무거운 현관문을 열고 집 안으로 들어서는 순간 뺨에 닿는 실내의 공기는 바깥과는 완전히 다른 세상이었습니다. 하지만 아직 집안이 훈훈하게 데워진 상태는 아니었어요. 밤새 차가워진 공기가 주방 바닥에 살짝 깔려 있었죠. 여기서 우리 집만의 특별한 겨울나기 방식이 등장합니다. 도시의 아파트처럼 보일러 스위치 하나만 띡 누르면 순식간에 바닥이 따뜻해지는 편리한 난방 시스템은 우리 집에 없습니다. 대신 우리에게는 조금 번거롭지만 그 무엇과도 바꿀 수 없는 아날로그 감성의 결정체 장작 난로가 있습니다. 주방 한가운데 묵직하게 자리 잡은 무쇠로 된 주방용 장작 난로는 우리 집의 가장 중요한 보물입니다. 검게 그을린 난로의 외관은 세월의 흔적을 고스란히 담고 있어서 쳐다보기만 해도 왠지 마음이 든든해집니다. 이 난로는 단순히 집을 따뜻하게 드는 용도가 아닙니다. 불을 피우고 요리를 하고 가족들이 그 주변에 모여 앉아 이야기를 나누는 삶의 중심축이죠. 요즘 캠핑장에서도 불멍이 유행이라지만 우리 집에서는 매일 겨울마다 주방에서 아주 리얼한 불멍을 즐길 수 있습니다. 꽁꽁 언 손을 비비며 가장 먼저 한 일은 난로 앞에 작은 문을 여는 것이었습니다. 어제 타다 남은 뽀얀재가 바닥에 깔려 있었고 난로 특유의 짙은 참나무 향기가 코끝을 훅 치고 들어왔습니다. 이 냄새를 맡는 순간부터 벌써 몸이 반쯤 녹아내리는 기분이었어요. 편안한 실내복으로 갈아입고 본격적으로 난로의 생명을 불어넣을 준비를 했습니다. 난로에 불을 지피는 과정은 하나의 의식과도 같습니다. 바쁘게 돌아가는 현대 사회에서는 느낄 수 없는 느릿느릿한 기다림에 미학이 깃들어 있죠. 자, 이제 차가운 무소에 난로를 활활 타오르는 불덩이로 변신시켜 볼 차례입니다. 불을 피우기 위해 가장 중요한 것은 바로 잘 마른 장작입니다. 우리는 마당 한편에 쌓아둔 장작더미에서 나무를 한 아름안고 들어왔습니다. 불을 지피는데도 나름의 과학적이고 체계적인 순서가 필요합니다. 무작정 굵은 통나무를 넣고 라이터를 켠다고 불이 붙는 게 절대 아니거든요. 여기서 많은 분들이 실수하시는 것 하나가 신문지를 구겨 넣고 그 위에 굵은 장작을 바로 올리는 겁니다. 그렇게 하면 불꽃이 나무에 옮겨 붙기도 전에 종이만 홀라당 타버리고 엄청난 매연과 재만 날리게 됩니다. 영이 때문에 눈만 맵고 불은 금방 꺼져버리죠. 올바른 방법은 작은 것부터 시작해서 점점 큰 것으로 나아가는 겁니다. 불씨를 살리는 과정이죠. 가장 먼저 바닥에 얇게 쪼갠 소나무 장아지를 지그재그 모양으로 듬성듬성 쌓아 올립니다. 공기가 아주 잘 통할 수 있도록 숨구멍을 만들어주는 것이 핵심이에요. 산소가 넉넉해야 불이 숨을 쉬며 잘 타오르거든요. 그 위로는 조금 더 굵은 나뭇가지들을 격자 모양으로 얼기설기 쌓아줍니다. 마치 작은 통나무집을 짓는 것처럼 정성스럽게 쌓아야 합니다. 그리고 가장 위에는 화력이 좋고 오래 타는 두꺼운 참나무 장작을 올립니다. 참나무는 밀도가 높아서 한번 불이 붙으면 밤새도록 은은한 열기를 내뿜는 최고의 땔감입니다. 나무 껍질이 벗겨진 틈새를 만져보니
수분이 하나도 없이 아주 바싹 잘 말라 있었습니다. 장작이 부딪힐 때 나는 경쾌하고 맑은 딱딱 소리가 너무 듣기 좋았어요. 이렇게 차곡차곡 나무를 쌓아 올리는 과정 자체가 아주 훌륭한 힐링 타임입니다. 마음이 차분해지고 잡념이 사라지거든요. 완벽하게 나무탑을 쌓았으니 이제 진정한 마법을 부릴 시간입니다. 모든 준비가 끝났고 이제 긴 성냥에 불을 붙여 맨 아래쪽 장아지에 조심스럽게 불꽃을 가져다 댔습니다. 파스스카는 기분 좋은 소리와 함께 마른 소립과 장아지에 노란 불길이 확 번지기 시작했습니다. 아주 작은 불씨가 나무의 결을 따라 춤을 추듯 위로 올라가는 모습은 언제 봐도 참 신비롭습니다. 처음에는 하얀 연기가 조금 뿜어져 나오다가 이내 굴뚝을 타고 쑥 빨려 올라갑니다. 공기 조절 밸브를 활짝 열어주자 난로 안으로 공기가 세차게 빨려 들어가는 슉 하는 소리가 들려옵니다. 이 소리는 난로가 숨을 깊게 들이마시는 소리입니다. 불길은 순식간에 중간 굵기에 나뭇가지를 집어삼키고 마침내 제일 꼭대기에 있는 참나무 장자까지 옮겨 붙었습니다. 참나무에 불이 붙기 시작하면 특유의 매력적인 소리가 납니다. 타닥타닥하며 나무가 갈라지는 소리인데 마치 빗방울이 유리창을 두드리는 것처럼 마음을 편안하게 만들어줍니다. 불꽃의 색깔도 처음에 옅은 노란색에서 점차 짙은 주황색과 푸른빛이 감도는 붉은색으로 변해갑니다. 굳게 닫혀있던 난로의 철판이 서서히 열을 받아 팽창하면서 틱틱 하는 기분 좋은 금속 소리도 가끔씩 울려 퍼집니다. 차가웠던 주방의 공기가 거짓말처럼 따뜻해지기 시작했어요. 보일러의 인공적인 건조한 바람과는 차원이 다릅니다. 난로에서 뿜어져 나오는 열기는 피부 겉면만 드는 것이 아니라 뼛속 깊은 곳까지 묵직하고 든든하게 스며드는 진짜 온기입니다. 우리는 마치 자석에 이끌린 사람들처럼 난로 주변으로 옹기종기 모여들었습니다. 방금 전까지 밭에서 오들오들 떨던 일은 벌써 아주 까마득한 옛날 일처럼 느껴졌습니다. 이 작고 따뜻한 공간이 세상에서 제일 안전하고 평화로운 요새 같았어요. 장작 난로의 열기가 주방을 가득 채우기 시작하자 꽁꽁 얼어붙었던 몸이 완전히 나른하게 풀렸습니다. 발가락 끝까지 찌릿찌릿하게 전해지는 따뜻함에 저절로 기분 좋은 한숨이 새어나왔죠. 그런데 우리 집 주방 난로의 진짜 매력은 난방이 끝이 아닙니다. 이 난로의 위쪽은 아주 넓고 평평한 철판으로 되어 있는데요. 이곳은 그 어떤 고급 인덕션이나 가스레인지 부럽지 않은 훌륭한 조리대가 됩니다. 난로가 활활 타오르면서 위쪽 철판은 엄청나게 뜨거워집니다. 엄마는 언제나 그렇듯 아주 자연스럽게 물이 가득 담긴 커다란 무소에 주전자를 난로 한가운데에 올려두셨습니다. 불과 10분도 차에 지나지 않아 주전자 꼭지에서는 하얀 김이 씩씩거리며 뿜어져 나오기 시작했습니다. 방 안의 건조한 공기를 촉촉하게 만들어주는 천연 가습기 역할까지 톡톡히 해내는 셈이죠. 겨울철 전원 생활에서 이 주전자에 물 끓는 소리만큼 위안을 주는 소리는 또 없습니다. 엄마는 뜨겁게 끓어오른 물을 예쁜 찻잔에 조심조심 따르셨습니다. 오늘 엄마가 준비한 건 직접 밭에서 길러 말려둔 향긋한 국화차였습니다. 찻잔 속에 뜨거운 물이 들어가자 노란 국화꽃이 마치 봄날처럼 활짝 피어났습니다. 달콤하면서도 쌉싸름한 국화향이 난로의 참나무 향기와 섞이면서 그야말로 고급스러운 찻집이 부럽지 않은 완벽한 분위기가 연출되었습니다. 김이 모락모락 나는 찻잔을 두 손으로 감싸 쥐고 한 모금 천천히 마셨습니다. 따뜻한 차가 식도를 타고 위장으로 내려가는 그 느낌이 얼마나 황홀하던지요. 추위와 긴장으로 뭉쳐있던 근육이 완전히 사르르 녹아내리는 기분이었습니다. 이 원카는 옆에서 고구마를 난로 아래 재 속에 구워 먹자며 호일로 고구마를 열심히 감싸고 있었습니다. 완벽한 휴식 시간이 시작된 겁니다. 따뜻한 국화차를 마시며 난로의 불꽃을 멍하니 바라보고 있자니 오늘 아침부터 있었던 일들이 파노라마처럼 스쳐 지나갔습니다. 토마토가 다 죽은 줄 알고 하늘이 무너진 것처럼 절망했던 순간부터 엄마와 이원카와 함께
콧물을 훌쩍이며 밭에서 고군분투했던 시간들이 떠올랐죠. 불과 몇 시간 전의 일인데 왜 이렇게 멀게 느껴지는 걸까요? 생각해보면 자연의 섭리라는 게 참 신기합니다. 무섭게 차가운 바람으로 식물을 위협하다가도 이렇게 나무라는 선물을 통해 사람에게 말할 수 없는 따뜻함을 내어주니까요. 창밖을 내다보니 해가 뉘엿뉘엿 지고 있었고 우리가 덮어준 집단과 비닐 아래서 토마토들은 고요하게 밤을 맞이할 준비를 하고 있었습니다. 비록 잎은 다 잘려나가고 볼품없는 모습이 되었지만 흙 속 깊은 곳에 있는 뿌리는 이 따뜻한 주방의 열기처럼 강인한 생명력을 품고 있을 겁니다. 우리 가족이 정성껏 보살펴 주었으니 분명 다시 일어설 거라고 믿습니다. 텃밭 농사라는 건 단순히 열매를 수확하는 것 이상의 의미가 있는 것 같습니다. 기다림을 배우고 위기 앞에서 침착하게 대처하는 지혜를 배우며 무엇보다 가족이 함께 땀 흘리고 웃을 수 있는 귀중한 시간을 만들어주니까요. 오늘 우리의 수고는 절대 헛되지 않았을 겁니다. 실패했다고 포기하는 것이 아니라 가지를 치고 덮어주며 다시 한번 기회를 주는 것, 그것이 자연이 우리에게 가르쳐주는 가장 큰 교훈이 아닐까요? 불타는 장작 소리를 배경 음악 삼아 도란도란 이야기를 나누는 이 밤의 평화로움이 너무나도 소중하게 느껴집니다. 화려하지는 않지만 투박하고 따뜻한 시골집의 이 일상이 저는 정말 좋습니다. 이제 난로 안의 장작은 시뻘건 수초로 변해 뭉근하고 깊은 열기를 내뿜고 있습니다. 이원카가 아까 넣어둔 군고구마의 달콤한 냄새가 온 집안을 가득 채우고 있죠. 고구마가 다 익었는지 젓가락으로 콕콕 찔러보며 신나는 이원카의 웃음소리가 주방을 울립니다. 다 죽어가는 토마토밭 앞에서 한숨을 쉬던 아침의 우울함은 온데간데 없이 사라지고 우리는 지금 이 순간 완벽하게 행복합니다. 비록 내일 아침 눈을 떴을 때 정원의 상황이 드라마틱하게 변해 있지는 않겠지만 괜찮습니다. 자연은 언제나 자신의 속도대로 묵묵히 나아가니까요. 우리도 조급해야 하지 않고 그 속도에 발맞춰 걸어가기로 했습니다. 이번 냉해 사건은 초보 농사꾼인 저에게 아주 값진 예방주사가 되었습니다. 내년에는 일기예보를 더 꼼꼼히 확인하고 날이 추워지기 전에 미리미리 방안 준비를 철저히 해야겠다는 단단한 각오도 생겼고요. 식물도 사람도 혹독한 시련을 겪고 나면 한 뼘 더 성장하고 단단해진다는 것을 굳게 믿게 되었습니다. 따뜻한 아랫목에 누워 잠을 청할 준비를 하는 지금 제 마음속에는 걱정 대신 새로운 희망이 차오르고 있습니다. 앙상한 줄기에서 파릇파릇한 새순이 돋아나는 그 기적 같은 순간을 꼭 카메라에 담아서 여러분께 다시 보여드릴 날을 손꼽아 기다리겠습니다. 시골집의 밤은 깊어가고 난로의 온기는 아침까지 우리를 포근하게 지켜줄 겁니다. 오늘 하루 가족과 함께 울고 웃으며 만들어낸 이 소박한 이야기가 여러분의 마음에도 작은 따뜻함으로 전달되었기를 진심으로 바랍니다. 텃밭과 난로, 그리고 가족이 있는 이곳이 바로 우리 집입니다. 여러분, 오늘 저희 가족의 왁자지껄한 텃밭 구출 작전과 따뜻한 장작난로 이야기 잘 보셨나요? 다 죽은 줄로만 알았던 토마토들이 엄마의 과감한 결단과 이원카의 따뜻한 손길 덕분에 다시 살아갈 희망을 얻게 된 것은 정말 놀라운 반전이었습니다. 겉보기에 망한 것 같아도 보이지 않는 뿌리가 살아있다면 언제든 다시 일어설 수 있다는 사실, 식물뿐만 아니라 우리 삶에도 똑같이 적용되는 아주 멋진 교훈인 것 같습니다. 게다가 얼어붙은 몸을 단번에 녹여준 아날로그 감성의 장작난로는 겨울 전원 생활이 주는 최고의 선물이자 특권이었습니다. 불멍과 따뜻한 차 한 잔이 주는 그 완벽한 위로의 시간, 영상으로 남아 여러분께 그 온기가 전해졌기를 바랍니다. 결국 시련이 닥쳐도 든든한 가족과 따뜻한 난로만 있다면 어떤 추위도 이겨낼 수 있다는 걸 다시 한번 깨달은 하루였습니다. 오늘 영상이 조금이라도 즐거우셨거나 마음이 따뜻해지셨다면 잊지 말고 채널 구독과 좋아요를 꼭 눌러주세요. 여러분의 응원이 저희 가족에게는 아주 큰 힘이 된답니다. 그리고 한 가지 궁금한 점이 있습니다. 여러분은 갑작스러운 추위로부터 식물을 보호하는 여러분만의 특별한 노하우나
꿀팁이 있으신가요? 아니면 추운 겨울날 생각나는 여러분만의 힐링 방법이 있다면 아래 댓글로 자유롭게 남겨주세요. 모든 댓글을 꼼꼼히 읽고 함께 이야기 나누고 싶습니다. 그럼 모두들 몸도 마음도 따뜻한 하루 보내시고 다음 영상에서 더욱 훈훈한 이야기로 찾아뵙겠습니다. 감사합니다.